พี่น้อง หญิงลี ศรีจุมพล อดีตนักร้องดัง ผลงานเพลงขอใจเธอแลกเบอร์โทร โอ้ย แล้วก็เป็นซุปเปอร์สตาร์อยู่เด้อ อยู่ช่วงหนึ่งระยะหนึ่ง พี่น้องเอ๋ย ลาวมีกระแสข่าวเนื่องจากว่าลาวไปคอมเมนต์ให้กำลังใจแพรวพราว แสงทอง หลังจากให้คอมเมนต์ไป โอ้ย รถทัวร์รถบัสจอดเต็ม พี่น้องเอ๋ย ลาวก็เลยมาไลฟ์สดชี้แจง ลาวไปคอมเมนต์ว่าจั่งซี้ละ ถ้าแพรวพราวโพสต์ข้อความหนึ่ง แล้วหญิงลีก็ไปคอมเมนต์ว่า ถ้าฉันเป็นผู้หญิง แล้วโดนผัวเหยียบย่ำบ่เลิกบ่หยุด ฉันคงเจ็บทรมาน สงสารลูก แม่ของลูกต้องต่อสู้ดิ้นรนอีกเยอะ แม้แต่เส้นทางบันเทิง หาเงินทุกทาง ว่าซั่นว่า ถ้าฉันเป็นผู้หญิง แล้วก็ถืกผัวเหยียบย่ำอยู่บ่เซา คือสิทรมานพอสมควร พะนะว่านั่นนะ หลังจากนั้น โอ้ย เพจต่างๆ เอาลาวเป็นไปแขวนห้อยอ่อนต้อนแอ่นแต้น ว่าลาวก็แม่นแล้ว ซุมเจ้าซุมประเภทเดียวกัน ซุมคนคือกัน ก็เลยมาเห็นอกเห็นใจกัน พี่น้อง ลางเพจ โอ้ย เว้าตรงๆ เมียฝรั่งไลฟ์สดด่าลาวแฮง โอ้ย ลาวเว้า ลาวด่าแหลกละเอียดปานนี้ ข้อยว่าหลายบ่ได้ มันสิติดเหลืองติดแดง พี่น้องเอ๋ย ตอนแรกหญิงลีก็บ่ฮู้ขี้ฮู้ตดหยังดอก บัดนี้หมู่อยู่ต่างประเทศโทรมาบอกว่า เธออย่าไปเม้นอันนั้นอันนี้เด้อ ทัวร์สิลงเธอดี ว่าซั่นว่า ทัวร์อีหยัง ว่าซั่น ก็ที่เธอไปคอมเมนต์แพรวพราว แสงทองนั่น โอ้ย มีคนคอมเมนต์ต้อง 3,000 กว่าคน เขามาเอาข้อยไปแขวน แสดงว่าข้อยดัง แสดงว่าข้อยยังดังอยู่ ว่าซั่นว่านั่น ข้อยก็ไปให้กำลังใจในฐานะเพื่อนกัน เคยเป็นหมอลำซิ่งนำกัน น้องเขาก็เคยมาหา เคยลำบากนำกัน เคยทุกข์เคยยากคือกัน แม่นแล้ว ซุมข้อยเป็นคนคือกัน เพราะว่าซุมข้อยเป็นหมอลำซิ่งคือกัน เคยทุกข์เคยยาก แล้วก็พวกฉันก็สวยก็ดังคือกัน ลาวก็เว้าตลกโฮยฮาปาร์ตี้ไป ทัวร์คันใดสิมาลงก็มาลงโลด หม่องบ้านฉันกว้างขวาง มาโลด พะนะว่านั่นน่ะ ฉันบ่รู้ดอกว่าไผถูกไผผิด แต่ฉันนั่นเม้นให้กำลังใจ เม้นให้กำลังใจ แม่นว่าหมู่ฉัน สมมุติว่าหมู่ฉันเคยเรียนจบ ม.6 นำกัน มันผิด มันติดคุก ฉันก็ต้องไปเยี่ยมมันอยู่คุกอยู่เรือนจำ ไปให้กำลังใจ พะนะว่านั่นน่ะ ฉันนี่ก็เคยมีผัวเด้ ตอนนี้เลิกกันกับผัวแล้ว เลิกกันแล้ว ซุมฉันก็ให้กำลังใจกัน ถามข่าว ถามข่าว ทอเธอป่วย ญาติผู้นั้นผู้นี้เสียก็ส่งพวงหรีดร่วมแสดงความเสียใจ ถามข่าว ถามข่าวกัน ลูกเธอเป็นจั่งใด ลูกเธอบ่สบายติ ถามข่าวกัน บ่แม่นว่าสินำเหยียบนำย่ำกัน ซุมข้อยเป็นผู้ใหญ่ ซุมข้อยถามข่าวกัน มีเหตุมีผล ข้อยนี่ถืกแค่อาทิตย์เดียว ถืกคนรุมแค่อาทิตย์เดียว ข้อยยังรู้สึกว่าข้อยบ่เป็นตาอยู่ ข้อยบ่สุขสบาย บัดนี้แพรวพราวลาวถูกมาจักเดือนแล้ว มาจักปี จักเป็นเดือนปีแล้ว ลาวสิเจ็บช้ำส่ำใด ข้อยเลยไปให้กำลังใจกัน ผัวเมียกันเลิก มีปัญหากันเว้ากันหลังบ้านก็ได้ คันไปต่อบ่ได้ก็เป็นเพื่อนที่ดีต่อกัน ดีกว่ามาเป็นละล้านกัน มาเป็นศัตรูกัน เห็นบ่บางคู่น่ะ บางคู่น่ะ เขาเลิกกันน่ะ เห็นบ่ เห็นบ่คู่น่ะ คู่ที่กำลังดัง คู่ที่กำลังดัง ลาวบ่ระบุชื่อ แต่ว่าทุกคนน่าสิคิดออกว่าแม่นคู่ใด คู่ที่เขาเพิ่งเลิกกันน่ะนะ เขาก็ออกมาปกป้องแฟนเขา บ่ว่าแฟนเขาสิผิดสิถูก เขาก็ออกมาปกป้อง มาดูแลเพื่อน แฟนเขา เขาดูแลกัน บ่แม่นว่าสิมาย่ำมายีกัน พะนะว่านั่นน่ะ ลาวว่านั่นน่ะ แล้วก็คนที่มาเม้นด่าข้อยนั่นเด้อ ว่าเป็นคนพุทธนั่น ไปพุทธไปวัดไปทำบุญ ออกมาแล้วก็เม้นด่าผู้นั้นด่าผู้นี้ รวมไปถึงคนที่อยู่ต่างประเทศ ข้อยก็ชื่นชมเขาอยู่ว่าเขาเก่ง เขาไปทำงานต่างประเทศ แต่ว่าเขากำลังใช้เหตุผลอิหยังในการมาด่าลูกผู้หญิงนำกันเนี่ย ข้อยถามเนี่ย ข้อยให้ข้อคิดซุมเจ้า ว่าซั่นว่านะ แล้วบัดนี้ข้อยฝากไปถึงผู้หลักผู้ใหญ่แหน่เด้อ ฝากไปถึงผู้มีอำนาจแหน่เด้อ เดี๋ยวนี้ประเทศไทยเฮากำลังถูกโซเชียลรุกราน คันว่าผู้ใดมีพลังทางโซเชียลแหน่ เพจลางเพจก็เป็นเพจอวตาร บ่มีชื่อ บ่มีโตมีตน คันมีพลังทางโซเชียลแน่ อยากด่าผู้ใด อยากตั้งตัวเป็นศาลเตี้ย อยากเอาผู้นั้นผู้นี้ไปแขวน อยากด่าผู้นั้น อยากด่าผู้นี้ เฮาอยู่ประเทศไทยซุมื้อเนี่ยกำลังตกเป็นทาสของโซเชียล ตกเป็นทาสพวกนี้ อยากให้ผู้หลักผู้ใหญ่เข้ามาเบิ่งแยงในจุดๆ นี้แน่ ว่าซั่น ลาวว่านั่นน่ะ อันลาวก็ออกมาชี้แจงในเรื่องนี้ เรื่องที่ลาวไปเม้นให้กำลังใจแพรวพราว พี่น้องเอ๋ย โอ้ย เว้าพื้นมาดามผู้นั้นกัน เมียฝรั่งผู้นั้น อุ้ย ด่าลาวพอสมหวนสมควร ซุมเจ้าเข้าไปเบิ่งเด้อ ด่าหญิงลีเสร็จปุ๊บ แล้วก็มาด่าบอยศิริชัยต่อ แต่ข้อยเว้าหลายไม่ได้ คลิปมันจะติดหยังติดแดง ผู้ใดอยากดูไปหาดูเอา พี่น้องเอ๋ย แต่ว่าบอยนั่นออกมาสะตอบ มันเลยเป็นเรื่องใหญ่โต แต่หญิงลีลาวว่าลาวเป็นเพจน้อยๆ เลยออกมาเว้าน้อยๆ จังซี้ พี่น้องเอ๋ย นั่นละ เซียนอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ